สายฟรีเซิร์ฟเวอร์ 647 มาเฮาบัดนี้ 10 วันที่ผ่านมา พี่ๆ บ่ได้เฮ็ดคลิปเลยล่ะ เพราะว่าเฮ็ดแต่งานเนาะ บ่มีเวลาว่าง ตอนนี้เราก็เปิดโบลอดเป็นที่เรียบร้อยเนาะ ฟึบเข้าไป 30 เฮาก็บ่ได้ ตอนแรกเฮาก็สิจริงจังล่ะ จริงจังหลายโพด คนปูบอมเป็นร้อย ปูบอม 1000 กว่าตัวเนาะ 1,500 มื้อหั้น ปูบอม 1,500 ประมาณ 2,000 ตัว บนเซิร์ฟ 647 คนก็เล่นหลายอยู่เด้ 647 ก็ได้ ก็ข้อยกะ เบิ่ง อันดับพลัง อันดับพลังที่ 1,127 เขาสิสายคัมภีร์เนาะ สายคัมภีร์เขาเวล 55 50 หลักๆ ก็สิ 55 56 เว้ยมื้อนี้ 56 ว่ะ 55 56 ข้อยเพิ่งเวล 50 ไอ้แพ็ค 2,000 ก็บ่ได้ซื้อ ตัวดำก็บ่ได้จักอัน ตัวดำก็บ่ได้ บ่ได้จักอัน ตัวดำมันนี่ก็มีแต่ของแจก ซื้อบางอย่าง ไอ้รอบางอย่างก็บ่ได้ซื้อ อันนี้ก็พอได้ซื้ออยู่ สิไปละ ไปบ่ไปก็ซ่างหัวหามันเถาะ ซ้ำเล่นตอนนี้ เล่นตอนนี้ก็ส่ำกันกับเล่นกับเซิร์ฟไอ้ที่เปิดวันเสาร์นี่ เซิร์ฟหยังก็ว่า เซิร์ฟ 649 เนาะ ตัวดำก็สิส่ำกัน ตัวดำก็เลย กะสิตอนนี้เฮาก็มีภารกิจอยู่อย่างเดียวคือ พี่ดำ ใกล้แล้ว ได้อีก 1,700 และอีก 1,700 เราก็ได้พี่ดำ แล้วก็ต่อไปเฮาก็สิเก็บเป็นตัวดำ แล้วก็ตัวอาวุธ แล้วก็อันนี้ ก็เฮาก็สิได้แค่นี้ล่ะ อันนี้เฮาก็เก็บไว้ได้เด้นี่ คันเฮา แต่ว่ามันก็สิทันอยู่ดอก เพราะว่ามันฟ้าวบ่ได้ ฟ้าวได้ก็ฟ้าวได้อยู่ แต่ว่าก็บ่ฟ้าว โอ้ย วิดพื้นโดนแท้เนาะ อันนี้ก็คันเฮาเข้ารวม เฮาก็ได้ 100 1,500 เอาเหลือ 1,500 มื้ออื่น 100 ได้สองอัน เออ ก็ 100 เพชรได้ อันนี้ 200 1,500 เฮาก็สิเหลืออยู่ 750 13 1,300 บ่ เอาครบไปตัวนี้ คันเฮาฟ้าว บ่ได้วะ 1,300 แต่ว่าเพชรอะพออยู่ เพชรพอ แต่ว่ามันสิเปลืองโพดหั้นนะ ปัญหา อันนี้แรกเฮาก็บ่ได้ พูดถึงเฮาก็บ่ได้ เฮาก็บ่ได้เน้นคือจั่งแต่กี้เนาะ เพราะว่าเฮายังติดไอ้เซิร์ฟ 620 อยู่ เฮามีภารกิจเฮ็ดพลัง 100 ล้าน เฮาก็เลยบ่ได้ว่าสิไปจริงจังคือจั่งแต่กี้ แต่กี้ 620 จริงจังอยู่เด้ ตื่นขึ้นมานี่เฮ็ด 620 ก่อนเลย แต่ว่าเฮาก็สิไป 666 เฮาก็สิไปจริงจังอีกรอบหนึ่ง เพราะว่ากว่า 666 สิมานี่ เฮาก็สิ 620 เฮาก็สิพลัง 100 ล้านแล้ว คิดว่าพลัง 100 ล้าน เฮาก็สิปล่อย เฮาก็สิปิดตำนานไป 620 เฮาก็สิไปลง 666 เฮาก็อาจสิเป็นสายคัมภีร์ สายคัมภีร์ แล้วก็ แต่พอตอนหั้นเขาแจกก็สิไคดีเนาะ 666 แจกตัวนั่นตัวนี่มา ก็สิไคอยู่ ไป เฮาก็เบิ่งมีผู้ใดแหน่ มีวิทย์ โอ้ ได้หมาว่ะ ได้หมาจากไอ้ เขาเจ้าได้วัคซีนเนาะ โอ้ พี่ดำว่ะ เนี่ยวะ โหดเถอะวะ พี่ดำว่ะ สามดาวหล่อที่ โอ้ ได้ฟีนิกซ์แมนอีก โอ้โห โอ้ ตาย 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 นั่นก็เกินไป โอ้ คนสิมาตบข่อยได้นี่ เดี๋ยวเจอกัน 666 โถ ข่อยยังบ่ได้อิหยังอยู่ ได้ฟีนิกซ์แมนเนาะ ตัวดำ ตัวม่วงเราก็สุ่มไปแล้ว 58 ใบ คิดว่าสายฟรีเอา ได้ 58 ใบ แจ๋วขนาด ตอนแรกเฮาเลือกอันนี้เนาะ เฮาเลือกอันนี้ คออัศวินจักรกล แต่ว่าคออัศวินจักรกลก็นั่นอยู่เดะ ก็อยากได้อยู่ แต่ว่านกจีเฟียงก็ดีอยู่ นกจีเฟียง นกจีเฟียง แต่ว่าของเฮาได้ตอนนี้ก็คือตอนนี้เฮาได้ซอมบี้แมน ลูกแก้วซอมบี้แมน แล้วเราก็มีร่างแรก เฮาก็มีร่างแรกพร้อม ซอมบี้แมน เฮาก็จัดได้เด้ เฮ็ดแบบ เฮาก็จัดได้ แต่ว่าเฮาสิจัดผีดำก่อน เราจะจัดผีดำ ของเฮาสิเล่นเซิร์ฟนี่ก็เน้นเข้าร่วมไป เฮาก็บ่ได้ไปจริงจังคักปานใด อาทิตย์ ขนาดคันสิว่าจริงจังเนาะ ตัวดำบางอย่างเนี่ยข้อยก็ต้องเอาให้เบิด แล้วก็ตัวดำรอบนี้ก็ต้องเบิดแล้ว ตัวดำ มันก็สิได้เป็น 90 กว่าใบแล้วเดือนนี้ หมดเดือนนี้มันต้องมี 96 ใบ คันจริงจังนะ เพราะว่าตอนแรกอะบ่ได้คิดมาจริงจังแบบว่าไอ้ คือจั่ง 620 เนาะ 620 ข้อยเก็บเบิดเลยเด้ ตัวดำรอบแรก แล้วก็ตัวดำรอบที่สองก็เบิด แล้วก็ภารกิจอันนี้ ภารกิจอยู่ไสแล้ววะ อันนี้ข้อยก็เก็บเบิดแล้วนี่ บ่ได้แต่อันนี้ บ่ได้แต่อันนี้ อันดับ 5 อันดับ 5 ก็บ่ได้ว่า เพราะว่าของม่วนนี่ก็บ่ได้ รวมๆ ไปก็บ่ได้สำคัญดอกนี่ ข้อยเก็บบ่ฮอดนี่ล่ะ อันดับ 100 กูนี่ เพราะว่าข้อยตื่นแต่ตี 4 คันจริงจัง ตื่นแต่ตี 4 เลย เล่น ตอนนี้ก็เน้นเข้าร่วมไป ก็มามีภารกิจก็คือ มาตบไอ้ ลิตเติ้ลชาร์ก สาแห่งกับสลามน้อย เวล 52 ผีดำไม่เคยดุ แต่ว่าคนเล่นหลายนี่ยอมรับว่าคนเล่นหลาย แต่ข้อยได้อันดับที่ 1,000 กว่าเนาะ ไอ้ตัวแดง 220 ใบนะ ได้ผู้บอมนั้น 1,000 กว่าเนาะ 1,500 เกือบ 1,600 เนาะ โอ้ย ผีดำ เทิงผีดำ เทิงนกจีเฟียงพร้อม โหดขนาด ตาพื้นตาพื้น ไปเบิ่งผีดำเพิ่นก่อน อาวุธ 3 ดาวเด้ ข้อยก็ได้แล้ว อาวุธ 3 ดาว ใจเย็นๆ นี่ที่ข้อยแพ้ตัวนี้คือวัคซีนแมน วัคซีนแมนข้อยมันอันนั้น มันทะลุโล่เนาะ ก็ยิงบ่เข้าแล้ว ไอ้นี่ข้อย สินอน สิยิงติดโล่ปูปอมก็พอแฮงแล้ว ยังสิมาติดโล่ดำอีกอยู่ หักออกเท่านั้นแหล้ว ใบมีดมันวน เละลาบขาบเป็นหน้ากองเลย ผีดำมิดเทดุ มิดเทดุ ซุปเปอร์อัลลอยโมเมนตัม ตูมเข้าไป ตีลาด บอกคำเดียวเลยว่า ตายย้อนอันนี้ เชลเข้าไป โอ้ เป็นไงคักแท้ พลัง 260,000 ก็ยังบ่ได้มีหยังนำหมู่อยู่ สมนาสมเพชนะ ขอขนาด พูดถึงก็ได้ สิประมาณนี้เนาะ เหมือนอะไรนกจีเฟียง ก็ถามว่ามันก็โอเคบ่ ก็โอเคอยู่ เพราะว่าก็บ่ได้จริงจังเนาะ จริงจังแต่ 620 ตอนนี้ 620 พลัง 48 ล้าน 48 ล้าน แต่ว่ามันก็บ่ได้ครบทีมดอก เพราะว่าดันพลังไว้ตัวอื่น ดันพลังให้ผีดำ 620 ผีดำเอามาก็บ่ได้ใช้ บ่น่าเฮ็ดเลย พูดถึงก็เด้ น่าจะเก็บเอาไว้ก่อน ไปเฮ็ดตัวไอ้ เฮ็ดตัวอื่นดีกว่า แต่ว่า 647 นี่ได้ใช้แน่นอน ใช้อีกโดนเลยล่ะ แต่ว่าร่างแรกข้อยยังบ่มีอยู่ สิว่าอิหยัง โคตรน่าสมเพชเจ้าของเลย ผีดำก็ยังบ่ได้มีร่างแรกอยู่ โอ้ย ยังบ่ได้ได้อยู่ ร่างแรกข้อยน่าสมเพชขนาด ปกติว่าสิมาแล้วเด้ ของก็ซื้อมาก็เดี๋ยวผีดำเนาะ เดี๋ยวเบิ่งคลิปจับผีดำก่อน คันเฮาอัดนี่เฮาก็สิได้ บ่ได้คือเก่า ก็สิ ก็เอาไว้ก่อน บ่ฟ้าวดอก ก็บ่ค่อยฟ้าวปานใด เฮาก็ฟ้าวบ่ได้พร้อมแหละ เหลืออยู่ 13 อัน มื้ออื่นนี่ก็ได้แล้วที่ดำเฮา เขาได้เทิงดำได้เทิงอันนั้น ได้พลังงาน 100 แล้วก็วัสดุอันนี้ วัสดุวิจัย วิจัยซ้าย มันพอได้ได้ฮอดวิจัยอยู่ ถ้ามันสิไปได้เนาะ แต่โฆษณาก็ยังพอได้เบิ่งอยู่มื้อนี้ โอ้ เพราะว่ามื้อวานนี้ มื้อเช้านี้นอนเนาะ เฮ็ดงานเข้าดึก โอเคครับ คลิปนี้ก็พอแค่นี้กับเซิร์ฟเวอร์ 647 เป็นไก่ตัวน้อยๆ ตัวหนึ่งเลยวะ เขาได้อัศวินจักรจักตัวนี่ เดี๋ยวเบิ่งก่อน ซ่าขนาด อัศวินจักรกล มันนี่ 20 30 30 ตัวก็ว่าได้ ที่เหลือก็เป็นพี่ดำเลย พี่ดำราชาทะเล เป็นหมื่น ของข้อยยังกระจอก เอาเป็นแสนน่ะ ของข้อยยังกระจอกของใหม่อยู่ ของข้อย เอาไว้ก่อน เดี๋ยวค่อยอัพ โอเคครับ พอแค่นี้สำหรับเซิร์ฟเวอร์ 647 ของเรา มันก็เน้นเข้าร่วม เป็นไก่เลย เป็นไก่ตัวหนึ่งเลย โอ้ย หมดสภาพแฮง ไปแล้วครับ